아리의 교통사고. 잘 잤다. 드디어 소풍 가는 날이다. 기대된다. 자, 소풍 나가자. 네. 와, 여기 좋다. 어? 야! 칭칭칭칭칭칭. 기절. 뒤에 있는 기차에 튀어서 머리 풀림. 응? 아리야! 참고로 여기는 가을 소풍 담임 선생님입니다. 아리야! 아리가 쓰러졌어. 이제 주인은 내 거야. 얘는 그리고 아리를 굉장히 싫어합니다. 주희야! 주희야. 아리야, 괜찮니? 네. 선생님, 아리 괜찮은 거 맞죠? 네, 검사 결과 이 학생은 무사합니다. 리아야, 넌 그 친구가 교통사고를 당해서 겨우 살아남았는데 너 걱정도 안 되니? 제가 왜 아리를 걱정을 해야 하나요? 야, 너 친구가 다쳤을 때 걱정도 안 하니? 그러고도 무슨 친구라고? 우린 친구도 아니야. 야, 당장 나가자. 그게 아니라. 됐고, 선생님. 가요. 야, 너도 와. 그래. 리아야, 빨리 오렴. 야, 너 때문에 주희가 화났잖아. 그게 왜 나 때문이야? 이게 어디서 말대꾸야? 찰싹. 이게 무슨 소리지? 빨리 가봐야겠다. 찰싹. 야, 리아! 야, 그게 아니라. 됐어, 이게 뭐 하는 짓이야? 이 병실에서 당장 나오라고 했지? 빨리 나와. 야, 빨리 나와. 진짜 실망이다. 아리야, 괜찮나? 응. 다행이다. 그럼 나는 갈게. 응? 왜 이렇게 심장이 여러분, 저는 가을 소풍을 나온 핑크팁입니다. 아리가 죽을 줄도 모르고 나와버렸네요. 결국 아리는 교통사고를 당하여 병원에서 수술을 받았지만 그 수술이 잘못되어서 처음에는 괜찮았다가 마지막에는 결국 숨을 끊었네요. 여러분, 참 슬프죠? 하지만 아리는 다시 돌아올 거예요. 숨을 끊었지만 좀비나 유령으로 나타나는 게 아니라 사람 모습으로 살아 돌아오니까 걱정 마세요. 그러면 여러분, 안녕. 정말 슬프다.